오! 뭐야? 우와, 대박! 깔끔하게 리모델링 너무 예쁘다. 예전에는 이 주문이 없었던 것 같은데 주문이 새로 만든 건가요? 주문도 아마도 설치를 하신 것 같은데 리모델링 하신 거. 근데 저기 이벤트 카페 같네요. 아주 예쁘게. 어우. 들어오자마자 어우. 보이십니까? 여기 근처가 카페 거리다. 저게 또 벽난로 느낌으로 저렇게 나네. 저 위에 닦기 힘들어요. 닦기 힘들죠. 일단 거실을 보여드리자면 이곳인데요. 어? 오, 넓으네. 어머 넓다. 이게 이거라고? 이게 그거야? 이거 말이 안 되는데. 넓어요. 아주 충분하죠. 좋아요. 이런 소파가 있는데도 충분히 널찍하고 아니 이거는 야 이거 말이 안 되는데 이게. 같은 팀이지만은 저도 의심스러워요. 매매죠 이거 분명. 자 여러분들 매매 6억 원대 성수동 매물 보고 계십니다. 이 집 인테리어가 전체적으로 아이보리 톤으로 굉장히 인테리어까지 싸게 놨네요. 이쁘게 네. 리모델링 됐잖아요. 네네네. 이 집의 이름은요. 아이를 위해 아이 더 보리 많이 보리 앞으로도 보리 행복하게 보리 더 많이 보리 아이보리 하우스입니다. 아이보리 하우스. 네. 역시 배우여서 잘 외워. 그러게. 아, 우리 아이가 보고 싶어요. 보물이 봐야죠. 보물이가 보고 싶어요. 너무 귀여워요. 아 근데 진짜 좋다. 너무 잘 나왔다 여기. 아 근데 진짜 예쁘게 꾸며놓으셨네요. 아이 더보리. 아이보리. 하우스. 야, 아이보리. 집 이름 제가 근한 3년 중에 가장 마음에 드네요. 아 다행입니다. 기억나는 집들 이름 뭐뭐 있는데요? 없어요. 자, 그럼 또 딴 데도 보리. 네네네네. 예. 이쪽으로 가시면 주방이 있는데요. 조금 좁네요, 주방은. 조금 좁긴 해요. 아, 그냥 하나. 여기 있는 모든 것들 예. 기본 옵션입니다. 오! 냉장고 그리고 식기세척기 여기 있는 전자레인지 인덕션까지 모두 다 그리고 정수기까지도. 진짜? 이거 6억대인데? 다 옵션이에요. 수납 공간도 충분하고 여기는 마무리할 게 없습니다.